계속 이동 야 김은 류현이 밥먹네 맛있냐? 다 맛있어? 아 야 불닭볶음 더워 다 빨아도 더워 아 눈치 보지 말고 너 영화처럼 너도 날 몰래 사랑한다며 이번 주볼만한 프로젝트 개연 작성 다음 페이지부터 작성할 것 어? 저 새끼 봐라 저거 야! 한두 번이 아니야 한두 번이 누구지? 기분인가? 너 맨날 뭐하냐? 이상하고 그런 거 아니야? 죄송합니다 너의 주별관을 전원 다 짰어? 네 어 그래 알았다 저는 평범한 대학생입니다 단지 혼자 다니는 것을 조금 더 즐겨 하고 다른 사람들과 어울리는데 익숙지 못합니다 가끔은 친구들끼리 다니거나 밥을 먹는 모습을 보면 조금은 부럽기도 합니다 아 괜찮아요 야 빨리 와봐 빨리 와봐 빨리 와봐 좀 빨아봐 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 이 새끼야 빨리 아 담백할게 뭐하는 거야 야 꺼서 그냥 야 꺼서 그냥 꺼서 아 charities 안 담백할게 집사랄 아 양파 기름 문어 عدús 일어났어? 뭐..뭐야? 꾸밀게 분명합니다. 제가 잠에서 덜 깬 걸 거예요. 많이 놀랬어? 저기..그러니까..이게 꿈은 아닌 것 같은데.. 여기 어떻게 드러낸 거야? 아..혹시 전에 살다는 사람인가? 호나 네가 나 그렸잖아. 여기..이게 됐다. 분명..내가 그린 게 맞다. 아니 근데 상식적으로 이해가.. 거짓말 아닌데? 그럼 그렇지 있을 리가 없잖아.. 짠! 깜짝이야.. 왜 그랬지? 지금 이건..무슨 상황일까? 이리 앉아봐 아.. 뭐해..빨리 먹어 어..어.. 너.. 너는 안 먹어? 나 안 먹어.. 너라도 많이 먹어.. 저기.. 그럼..잘잖아.. 그림만 그림만 그리는 거야? 형아.. 응? 할 말 있는데.. 어.. 우리 내일 밖에 놀러 가면 안 돼? 밖에? 어..나 밖에 나가고 싶어.. 그래..그럼..내일 밖에 나가자.. 뭐야..그림만 그리는 거야? 미안..그럼 그리지 말까.. 됐어..그린 거야.. 그럼..그리지 말까.. 됐어..그린 거야.. 그럼..그릴게.. 그럼..그릴게.. 혼자 계속..나 웃고 있어.. 혼자 계속..나 웃고 있어.. 넌 혼자 가만히 앉아.. 우리가 함께했던.. 하나를.. 생각하고.. 아무말하지 않아도.. 서로만 바라봐도 행복했던.. 순간들을.. 그대가 보고 싶단 말.. 그대가 보고 싶단 말.. 다신 알 순 없는 건가요.. 다신 알 순 없는 건가요.. 오.. 오.. 이루어질 순 없단 말.. 곁에 머무를 순 없단 말도.. 곁에 머무를 순 없단 말도.. 내게.. 너요.. 여기 앉자.. 잠깐만 있어.. 여기.. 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 추웠지.. 괜찮아.. 호나.. 호나.. 너 나 좋아해? 갑자기 그게 무슨 말이야.. 왜 그래.. 무슨 얘기 있어? 혹시.. 어디.. 떠나는 건 아니지? 나는.. 네가 나 버리기 전까지 하나도 안 버렸어.. 진짜.. 정말? 응.. 약속 해줄 수 있어? 응.. 응.. 형.. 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 아.. 아까 다 비어왔다고.. 있잖아.. 하지 마.. 하지 마.. 어 왔어? 어? 무슨 일이야? 오늘 왜 이래? 별거 아니야 어? 여기 앉아봐 안돼 무슨 얘기 있었어? 나는 아무 잘못한 게 없는데 나도 내 모습이 너무 싫어 지금 네 앞에서 이렇게 울면서 말하는 내 모습도 너무 싫어 나도 내가 싫어 나는 진짜 이 세상에 애 있는 건지 모르겠어 너도 내가 싫어? 아니 훈아 난 너가 좋아 그러니까 그런 소리 하지마 오 저기 우리 함께 눈물 짓던 그대 모습이 보여 야 훈아 공원 좀 일찾아? 어 어 야 근데 뭐 숨겼냐 되게? 아 아무것도 아니야 아 아무것도 아 아무것도 아니야 아 아무것도 아니야 아 좀 보자 아 돌려줘 아 진짜 야 이거 봐 야 이렇게 여자아기였어 야 찢어보래 야 야 야 야 야 야 아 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 신 못지마 그 밤 저기 나 반영 왔어 그녀는 점점 내겐 없던 일처럼 잊혀져갔다 설마 아니겠지? 잘못본거겠지? 훈아! 다사로 내 새 속에서 족소리가 울려 퍼진 뺨을 내 만지는 바람 한숨만이 깊어져만 가고 저 멀리서 핑투는 눈물 이름을 붙여주네 포개어지는 미래 빌라인